আজকের গান এটা শোনো। आज की रात में बनाए आशिकुआ, आज की रात में बना चाहे तो खुर्सा पर हदे गुनाह चाहेगा कुर्शबे चाह तो आ गया आज की रात में कोना खोया, आज की रात में आज की रात में চাঁদ ছায়া। আজকের গানে যদি দুর্গার নাচ আপনাদের ভালো লাগে, চুটকির নাচ, তাহলে অবশ্যই লাইক দেবেন। আমাদের চ্যানেল প্রিন্স অফ লার্নিং বাবাই ভজকা 6001 gmail.com এবং ফেসবুক পেজ gmail.com। আজকের মতো এ পর্যন্তই, নমস্কার।